pial rala po ziak to no te to zo chak chuak kamangai che kanun zong zong ithak dang lama nangma mangai lo thei lowin min siama mangai nom zia ka sia theinan ka bul na ya yom ringa mangai na bul min chan pui to a top min thlen puyang che kamangai che michael me chen du tok tak mai ma ni to ka chapo ve al dik tak chuan kamel po mi pui van tlang chung lam kani a kapian po na la na tha tak kanei bok kanu le pan dor lian tok tak an nei a ke lo ve mai mai zong enga tan man ti lo bok nen ka tho ha man chu ka ta ve kani a chom tur kanei lo bok sum lama har sat na kanei lawa weekend ta ka chung ti tlo na le ka nakal vel nan kar ka tho chwa liao liao in ka le bok kanu le pa hi ka mangai em em a antan engkim ka huama atam thiang ber mu ka du wangin weekend ta chuan an hne na man katum ram ram thin pasal nein chung kwa din be to ro tumel mu kan chak ve to nia he tho hi min shil cham chi ya ka beng le lama lu ta le lama chuak le thin ni e kanu le pa tan chuan om ve reng kum som ni pasari lai kani ve to a ngai zong re reng kala nei lo miawa mangai nei om zia ka chelawa mangai la nei ka tum hek lo khovela hian mi pa pakhat ve mai mai la ka hian tlom ka tum lowa mi pa pakhat wang hian ka tap ngai lowang ti in ka soi ve pang pang thin khani a he khovel ram zau ta ka hian me chilet ai tam ma mi pan uma mi pa wang hian boina ka pei lowa zon lai ka ni minon zong mu mai ang te kala ti ta deu dewa masi he mishing michael ka mangai tak ka ton ma a karil ro cho wombo ang makalak bohin a om ta si a chan ka lau lo alu a chan taila ka nung zo lul lawang le pe kom lo tur khopin ka mangai ani michael nen hian thlatam kan lein se lo nain kanuna mun pui mo tak a chang to a mun ruak lua khat thei to he khovela hian anom thei to lawang ka du thu samu mangrama ka mang thin mi pa nge ani a assign phut to ka mel pa shak mai me chidu chi ni mai ba ka achi zia le amezia pa tak me chuan min hi phlua hlua ka mu ma sak ber chuan kan office a kan pu ber nen room a meeting an neya sum dong mi ti ta ka ne lom lo kher mai amit meng thim tak de sor khan min mel ranga mit la son nei thei lo khopa min hi chung si khan ka en rei ngam lo kha ka ching ta ringota min kal san cha chu ka thin nunga kal pui ta wong wong emoti turin ka ruwa khwaya ka ngai ta wing wing ani hello zanya ka nei don don em ni ka lo so mang chenga awo chu ka sia than tak ani tlat in seilo ma se ka thin lung hian a sia ni kanin zuya tangin pon na ma zanya ka nei lo le ai nai mo ka ai nai mo kan ei zia ngaya kan nei toy moti mai turani ka ina e mai la wen chu na ka ngal tu ka kan pu kar khate chola na ron zom le chi ani si a tho tor kan nga em ani a tha lo ma sin pu chu kalo bia ang chuang ka ngai tak je che ni to na hian mu tur che lo kal ngal mai ka duwa kain sum sham sham ani he a thop sat tham chal mai chuan ngai to na ti thui du kher mai min mu lo ma se ka kyang a om ring hini in ka sia i ke pun ka ngai che ka thop pui te chuan min en chek chek loma ka zak kher mai i zak le to ni mo no pang chei ni to lo kha ka mo mo na che hi na se em ani a thu soi chu ke ma chu in she mai la a soi um zia ka she si a ka sen ton ton thei hial khai sen ne ton ton to nia van swal thiam tak phone hi ka da don nia na ka nga tak tak min mo lo in phone dai tu ma zona min zot lovin thu min pe ni zok ma mien tam lo ma za thak iti don nge don lo do thei nei cho van tla cham chiang ber kher tak mo a thu soi ka chat le mind phone ka da ta de ya ka tho pui ten min en thap chu mu mi a lo ang mai in ka na tho tor chu ka thok mul mula he pa hi chuan mi ti za dan he van thiam tak chim om lu tuk mai zan ja ka nei dun le dan tur ka ngai to a katha khor dar dar ni e ani ne ni chuan chumu mal po kan e le the top lawang
กันอินฟอบเลริงงะทียมตะกินมินจูดกว่าเลงะคุมลำมินปันปุยเลงะยังจูมินัวจอกันเอจงะอัลกาอุยเร่งกันเอซีเลวกับมังไอเอ็มบางอินกับทียงลิมนะกับพัสลกันอินเนจานะกับเพรสินตูร์ปอกับเฮียลเร่งันอีโจดอนตัวเอ็มก็หาจุดก็มาไฟล์ลมินพัดด้วยจุดก็ถ่ายร่างชีวิตเราจุดก็วันนี้ทั่วทันเองสารโจเจเป็นปกติยังไงต่อกันปูจวนมินเราหนุ่ยบุรุษละไม่ก็เลยเฮาเราฟอนตักตะกันมันเลยเองเงี้ยส่วนยังมันหมดทักไว้นาทีเงี้ยจีใครจดต่อจวนอีหัวเทียงที่ไปหมดดังติดตัวในเสียก็จักรลุตุกจุดก็ไม่จงให้กันนาร์นิเวกไม่ยินกษัยนารเลียนดูเขิร์มัยปุ่ยโมเอเมมันเลยเนี่ยอนุยเมลติจวนมินราบเล็กๆกะจักเอมันเนี่ยงำเหลวก็ต้องพลังเงี้ยอีกครั้งที่ยังเฮียรอยเชลวันนี้กระริงมีภาษาดูไลน์นี่ซอมินโมสิทเมลเขิร์มัยเนี่ยซุยจีนี่ลูกวังอินกับเบกกะลาอากาศวางนั่นนั่นจันจะไอ้ดุนจุกเชะเขิร์มัยไม่กะลาเมลปุ่งกับมุดูเชลวจักตักอินมินซิอามาเกมาเล่เกมาเกินหัวเนี่ยไม่ก็เลยยันมินบุ๋มเนี่ยปมไลน์เนี่ยเราเนี่ยมีภาษาดูไลน์มุกเราเมื่อไงก็จักง่อยก็หัวมูเล็ดพอกระดูตัวเราฮาร์สโดนวิ่งมาเสียก็ชิงนุน่าเราลันมาขานก็นุนขัดยังอังคานอมเล็ดโดนเนี่ยบุ๋มก็มีรอหน้าก็ติบงบงทิมซิงอ่ะก็มูเร่งอ่ะมีป้าก็เมื่อไงตักกระตงอ่ะมีป้าวางอะไรรุน่าอมกระตุ้มไงเราตัวนายรอกันามัยปนิลาวอดัมนัดัมโดยอมเสียกันในจงเสียงปนกเลยดูฮิอาลังจูเองวางบิรุงเงินิเอาจังจวนล้อมเราเตียชาจังก็อมนัดจรนเองเงี้ยอารุนเองฮาลเวกบกเองวางมาอินบิรุงนัดตัวกันในเราก็มุดูเราเจนิไหมทิ้งริมวิ่งไม่ละอเมลกับหมู่จวนอาจารย์อาเบย์ทุบปัจจ่าหอมหอมกัดจากนัดจุกินซุ่มชามชามาเราคลายเรื่องเงี้ยเชลาวก็อินจับีก็เลวคุลที่รู้สึกว่านินเชียร์เอ็มเลวคุลเลวเสียจวนคงขาดก็หันดูเลวงาก็มุตโตมีอะไรตัวชิบตักเจียนจูเรรู้จู่ชนะขันนี่ปุ่มมีอะไรเลววะนี่เองมากระเชียดมาเลยก็มีแต่ดิลไลน์นิดละก็เรรู้ก็ทักเนี่ยไม่เตะเสียก็อินจับีก็มีโนเปโรไข่ตาอินจับีจู่ก็วมเพย์เฮอันนี้ใช่ไหมเสร็จเองวางตีงี้นี่เองวางปุ่นตรงวกาอันคุ้มเจียมกระดูอามาเสียก็อวดสวักเทียวข้ามิตรลักไตเราป้าขันทุสอยในนิมว่าอมิตรมิงเซนรูมทินริมนาขัดินมินเอนาเอ็งมาสอยเล่ตัวเลวินมินสวักสังหารกะละกาอินสอยฟิอาพอตุมเราอินสอยฟิอันตรากาพอมินง่ายเรามินมุสิตง่อยง่อยเนี่ยเอ็งวางเงียบุ้มกันเนี่ยเอ็งวางเงียกิ๊กเฮอร์เอ็งวางเงียกะละกาอินสอยฟิอาลงเงี้ยเนี่ยกระดิลรัวโซนตั้มตะการุนลุดจุดจุดตาอาจารย์นายรอกระเชิดเดียร์สีเหลวเองติกามากระเชงไงระวังวิขัดพ่อหมูกระตุ้มโตเหลวมีตัวโมเนนมังไงอินทรอมในกระตุ้มเฮาเหลวถึงเห็นละไงตัวเหลวกระตุ้มเป่าเละกระดิลรัวก็ไงตัวนั้นมิดละอาเสียกังไม่เฟียอินอภิญญาเละอตรงเรียอนุยเมลกับหมูอ่ะอามากระหวัดนายันกระดูนเละมโมนาติแก้มสีเหลวมีป้าวางกระจัดตุ้มไงเหลวเละบ่อยปุยตุ้มเหล่าขานจันควายจูปาร์งก็จุกง่ายตัวอาคัตรปะมุทิลกตุ้มเป่าเล็กก็หัดตุ้มตุ้มไม่เสียออฟฟิศกัลจุกหุบผุดแค่ไหนก็ทอปุยติเล็กกันปูงี้จุกจานีก็มุเชงอยงอยนี่มีภาษาดูไล่ง่ายจงอ่ะมินง่ายเวกังอ่ะมีช่วงก็ติบวยตัวมินง่ายเงี้ยงกันเรียงปุกาจูวางเอ็มนี่ก็ทอปุยติขานมินเอ็นเช็คเช็คลมเล่ตุ้มโบเร่งเทกันสีเหล่าเอ็งติกายมุจวานกำลังมุชนง่ายโดนเท่าทว่าเชียงังไม่ละกะละกะกะกะเงี้ยง่ายโดนสิที่เชียงก็เชียนี่นี่ดังอาจารย์ฟิสเลนลานก็หาเหตุชินเตเร่งเนนเฮมิชิงป้าไม่กะละวางเวกันนี่กะเราต้องเคิร์เคิร์ละเราไม่เคิร์เราอีละชะตัวเนี่ยซารีน่าฟิสกัลตัวนี้นาทีเจเองตักสอยังมอมินดิริอัมโดนเงี้ยดิริอัมตากันนี่ต่อเราก็ที่เมกันนี่เสียสาเร่งตานเงี้ยมินก็กันปูเล่เมจะประคัดเลวินเบมดมดไล่จนตบจดกลัมเอ็นนันรนหอยพีรัวชุดบกจูเมจะจูตุงเงี้ยงอเมลชะตะกะจวนทินริมนั่นเราจมหูกันเองเรา
นังหิมูไม่กะละลงไงจงตัวจูเฮงเงี้ยหินไม่กะละนุปุยจูเอ็งที่เงี้ยรินะจังก็ชี้อัดลูกจอกอเมลชายนับยานันนัดลูกบกเกี่ยวไม่ไม่หิจวนตุกลูกตักกันเองปุยก็ทีมง่ายดำรอกะลูกเชลวันเองกวันจักเขียร์เอ็มคุกจิมจิมาคุกรัลได้กวันจักตักเอ็มนังเฮานิเชลวะมูก็ปัสสลิฮันปมไล่ในที่เชลวะอีทุสวยจู่อ้อยตัวนี้มินเบย์เสียทีละวังก็ทุสวยจู่อ้อยเราเตี้ยเมล่าจวนหลังเร่งเต้นเมลเฟย์มินเมลเร่งบอกว่านี่เอเฮทิลฮิตตบล้อล้อรอเสียมังไงก็ทั้งสวาเลนี่ตัวตัวกันนี่ก็ดูทั้งสวาลมันจู่ก็ดำช่วงนี้ก็ตัวตลกๆมาอย่างจู่มีเต้นอมตะกันนี่เชิดเราเนี่ยฮันมิชิงเฮาเราเตี้ยอาเทเลนี่ที่ฮิกาโอยาอตงตัวกันนี่บอกปุยก็ตีตัวหนูอาจารย์ก็มุดตัวง่ายระวังมินริงรอก็ตีตักตักกันเองมีช่วงก็ตีบ่อยตัวนี้จู่ก็ดูบีกเร่เริงเรามอลพ่อตะกินก้มตัวมอลพ่อเบลเล่จู่ก็ตุ้มตัวเรามีเชจิงเฮงเล่จะพูดสักทีเราตะกินเองไม่ก็เลยเนียนกันอินมังเอซินกันฟันูกันจานวางอินอลุงเลงอินอินเฮมนานเจมังไม่ไม่เนี่ยก็อินผ่านวายอินก็ตีสวาลกับพ่อมามินง่ายดำตัวรินกังเงินง่อยๆอามิติดานชวนกันผ่านวัยนั่นแหละกระโดดน่ะจงจงอาดับเบาเชลนี่มิจะพูดตักจู่กะเล่าเนี่ยไม่เท่มาเสียจะพูดในนักเก็นเทลัยสวยมิจะจึงนิ่งเละจักเทเล่าจู่กันนี่ห้าวเล่าอีปัสสาวะดูไล่นี่ที่เห็นนี่มินาคันกระเช้าเจ้านี่ชวนกันมุดตัวเล่าหัวบกย่อยเล่านี่เลยทุนนี่รอเสียกระถิ่นริมเวียมาช่างเล่าตัวกันนี่เล่าตีนเชื่อไหมล่ะกันสูงมันทอดเล่านี่นี่มินคันกระเช้าเวียเจ้านี่จู่ๆวัยเฮลัยมุนาเลวยันสอยดุนจอกตะเจ้าคันปูจวนทีมได้ยันตีอาคันปูเนียนยันเองินจอมนึงเงินเนียงฉันทัตตะคันนี่เลวปนเลยจีนให้ตักสุนิเงยไหมคันปูเลวจงเวจวนอติถินริมจวนติงมติตัวรินมินเมลรุมนัสมัยเลวจงเวสุมาหน้าคันมินชิลจวนเตียงบ่อยนี่คันปุ่มเปิดได้ตัวจู่ป้าได้ดูจู่ไม่จะประคัดจงอาเมงคบลุบลุบไหมเนี่ยจงปูจงงำตัวเลวเร่งไงดำมินดีละก็มาต้มตะกุ่มตัวนี้ทิ้งจะมามินช่างงำตัวไปนี่แล้วไม่ใช่ทบตะกินนี่แล้วเวกปนชวนตักจุนี่ลุลวังเอ็งมาที่สวาลวังเชมินอินนาได้รุนละกันงามะคือจุนี่ละจักตะกินก็มังปนปกชวนงำลงอ่ะก็อินทัดดูเฮาลังก็ต้มตอกตัวเวลอยมีเฮียไอ้ต้มเลยสวาลตัวนี้เอ็งติ้งก็มังอินถามว่านุ่งเร่งจุนก็ทิเมกันเสียเกี่ยมาเลยเกี่ยมาอินทัตุรินมินเตียโมเอ็งวัยเนี่ยกะที่อังอิลอมนานโมก็อินติลุมลุลละวังคงไงนี่ภาษาฮิลเอาคอนโทรลเตเจกิจวันกะติตัวรังอังกะที่อังกะมุตโตง่ายละวังกันยังการจุกะติตอบโตกะจะเป่านักกะทุนนุนเทงอังโตแล้วเนี่ยอีวันจะพุยอมเอ็มเอ็มอีป้าง่ายเราเสียฮีอินูเล่ป้าที่ฮันทุชันเฉลง่ายเราเจนิตาเวอังเงี้ยส่วนไม่ไม่อินิโซกะจิลตุยนี่เราม่รองเก็งานหมดมุดเสียอารมณ์อ่อยนางกดมินทักเสียปุยกติเราใส่เทกันเองเราก็พูดต่อกับมูนยังไงก็นู่เล่ป้าเต็งเข่งงานมิรติลง่ายเราก็นู่เล่ป้าเต้อสอยเตลเนจวนมินเตนังเองไหมกติดูเราตบติโตรินมินนอร์ลุยสว่างเจ็บอีปัสสลิทุนุนเทเราว่ากันเฮน่าเราเกิดจวนอีปัสสลิกระตรมปุยระวังเจติกสอยเทเรากริลรูเราตบกสอยเนี่ยมาเสียมินนอร์ลุยเมียวเนี่ยเฮ้มุนาเฮียนกัลโลตุรินกติเซนล้มนี่ไม่กัลจูรูมาจนนรุนลูดเวงาละเองจัดเจียงเงกันทุสัยเราเชียดมันนังเล่อะไรทางเมียเราติเชียดตะกินอคอร์เล่อาเกคอร์ตายปองไงเวกันนี่เกียงบุกินามูบิกเราติอามิดบุลวัลจังจวนเชียดเทอามุลโพจัดไฟเราติตะกะอัตโตเซียร์เซียร์บุกจงจูเรเราติกัมเมลโซกจังจวนกษัตริย์ไหมเฮปาฮิจุกษัตริย์ยังมาไม่เนี่ยเฮกษัตริย์ยันเฮียนมินเตนดอนเจ้าจุนิเซียโอ้ดูตักเองมาเนี่ยเราก็เคยเริ่มจางเอ็มาโอ้น้าป้าหมูไปนกลุ่ดก้อยไม่เมียเองเงาอันเราใส่ดูน่าเห็นนุลานเนียนดอดใส่ที่อันเคิร์ไม่มาป้าทินบัลลาอุ้มเมียลวินดอดใส่ที่จุมักกตีฟักลักจอกเฮลเนี่ยก็อวยจุริงดูสูเองเงาใส่กษัตริย์มันเวกันเนี่ยนังเนียนหนูป้ากันนี่โตเราติเชจียงเบิร์ตุยเนียงนังเนี่ยนักการินซ่อมเนี่ยจะคุมทุ่มยามตาขานตบต่อกันฟ้าวังขานการินซ่อมไม่เจ้านี่อธินาริมเฮนยังอากุจูหุ่มรุ่งไหม
ก็อุ่นเวนจีนิโตเราอันนู้ไปนั่นเองการทั่วจริงเฟลโรเซ่อีชัดเวียงไอเหตุหัวอีชัดเวียงไอตัวนี้กบานะไม่กัลจวนมินบัวนะกัลจูมินปดดิ้งจัดเองทงเอกเสียตัวอมโตจวงดูตักกันปัญหาสุดนังเฮนุยันติลเวนตัวนี้เราไม่กัลจูนเอาเฟียยานะมิลางี้เล่เราอีหลังจวนอลังดูอมกติเงยังนี่เอ็งนู้ไปการนี้กัลจวนติลเวนกันไอตัวเราอีกอัลเทลเอาอีเชียดเวียงเงี้ยง่ายบอกอันนู้ปุ่ยลำจวบหุ่ยเลยอ่ะนั่งเนียนเฮียนนู้ปากันนี่ตัวเราตีให้กสวยนนเลยอังด้านนั่งขับไปนู้ปุ่ยกันเลยนี่ตัวเนี่ยน้ำมากก็ชัวร์เจริญระวังเจ้าโอ้จูริงชักเข็มไหมด้านนั่งจวบเนี่ยนี่มาหน้ามาเสกกันนู้ปุ่ยนี่ตัวเราการฟ้าวังจวบด้านนั่งกันนู้ปุ่ยเลยนี่ใครนี่เร่งอ่ะมาเสกกับฟ้าขมิ้นท่าสักนี่ขวดเดือดหลักหลักกับทินริมเมลเข็มไหมก็เช่นง่ายระวังเจ้าก็ที่เตียนิ่งอดเหล่าจวนเฮนูละกะไม่ไม่ฮันกะจานโดนเฮาเลาเจเปียราละปอกะเจเลนติเฮาละวังเจอโหยซังละระอเมชัดปุยปนเมลทรานติเวกังเกงเงปอยเมลทรากะติกะถะโหคิริดุงเฮเฮอูนาปาฮันถะโหวังเจเกจวนถะโหเจกะดุเฮาเลาอิชาตังินเฮเมชัยหมูสิเจเนฮันมุนดงะทิลไซดุนกันงายเนมินเอนากะสะหุทุเตฮวัดกะดุอะกะโหเวอินเกนเชสิอะกระดิ่งรู้เหตุกระทุนนุนเทลวังติกับวันลาวเอ็มอีสอยนุนตัวกันในลาวอินุปุยเหาะปุยรอกันในเจ้างันในสอยตัวในลาวพ้นเกี่ยมันก็สอยังเนียลเองังมาเอลากันเนียเรทเองงูตะวังอันเห็นอ่ะจวนสอยตัวกันในตัวลาวเองทุ่มอ่ะไงท่ากระดูตัวเหกลาวนุปันเนียมันในลาวเอ็มปนิเสียดังลำลาวงั้นทิ้งเองสอยฟิอาหนูหุ่นในไล่เลยเองกิมินชิลฟิอาเทหุ่นไล่ขานมินชิลลาวอธุสวยง่ายถ้าตัวเล็กนี่เอาไปตัวเล็กจักนั่นแหละถ้ารวยกันเองแล้วคงไงนี่นุ่มไปถ้าหัวรอจวนสาวเว้นจุกหัวไม่รู้กันเองเตียงเตะชิบกันนี่เสียตัวนักขนมดานะที่จวนถกตัวเล็กมินดูอินกันเองแล้วรวมสาวเวียวปนิดาวะมีปาลีทินริมเช้ากันออกมาบ่รักเตียงเล็มเห็บตัวปอกันเองได้เสียงลุ่นระวังไม่กล้าเล่าอมเบเนนบ่รักวับจุระเห็บป้าหูห่างที่จวนหาชิมอมระวังง่ายอายเดอร์จะจุดที่ละหัดตะกันเองก็ตักสนให้ตะกาละอมจุยเวียนเองก้มดันตัวอีเลวสวยทุลระวังก็นุ่มเวียนตัวเราที่เวียงจัดฟักกงเองก็สวยโดนอามิดมิงจิมสันชวนมินบิดุตักจิตนี่เตะสวยมาเสียใจตัวนี้อินุ่มเวียนกันนี่เร่งบกังมินพัดสันวางยันอินปัญญาติมวลพูนคิงที่เจ้ากันนี้สินเฮ่บ่รักเตะน้อยเฮ่กบันคำตักเอ็มBig Bosana, Tepril Sunday, Gavan Chak Tak. Mual Po Takin Min Siam La Min King Laka Dung Otisin. Kalom Le Tavi Uncle Ro. Mecha Poy Soy Lau Hilao Takin Kan Siamani. Min Kong Ai Ve Mel Tak Zit. Ina Lau Mang Chikanin Biak Ngai. Thu Min Pe Ni Ma Se Mit Ming A Chuan Ang Yenin Min Ngenani. Michael A Chuan An Nupoy Cho Kai Chuak Dot Tuta. Kong Khari Chuai Le. An Rim Bak Chan Kan Ne Talao.ทวิ่งหวยตัวจุกันนี้เรามาเสียก็ทวิ่งเข้าสีเราก็หมู่พักเราว่าอมมาเสียก็สว่างตัวนี่เลยไงตัวนั่นชวนก็หมู่พักเราอมตัวนี้นับพันหมดสีเรานั่นทกตัวนี้เบสีมาเสียทกไทยกันนี่เรากันพูดได้ดูปอยน์มินชิตยามาวันไม่บากะการขัดเตะไม่เอาไม่จดมินเปียนี่ดังชนิดเสียล้มทุสัยนานก็ฟบดูเฮาลังมาเลยจดมินเป็นไงเราก็ดีงอยงอยง่ายเชนขานิสีอะก็อินาจวนก็โหดเทลวังอินาคมจวนไม่ก็ลาเราเกลงเองอ่ะเราเกลโดนเจียงอันนี้เองที่เงี้ยก็เราหมดชนังที่อันตะกินเองสวยฟิอังก์เองกันนับพัลโดนเดือดสีเรางั้นที่เงี้ยสวยฟิอันหุ่นนี่โตเราตายตัวนี้ต้นดินมันอาจวนก็หมดชนเทลวังแก่สิ่งเราจะมักก็อินติจกจนควายไม่ก็ลาวังขันก็จับใจวาระเชียนขัดโปก็เชียงเราว่าออฟฟิศอะไรบ่รักทะเลาะตักก็หมดชนะไม่ก็ลาทันเชียสนินMelza will zit a lak and ule patti tena mit twinin. Car kakali a katao takzit. Kakomu pofia lo ruini. Canule pan min lo lum no potu tang woman lovin. Karuma kalut nala. Kakuma kabok klopa katao tung kong bokanyang. Relo tia kamuhil nala. Kafanuhan riruhana ne tiang mai. Dunang hunahan a local nai lo canuna di ria tuan. Kahar re roya. Kongain biak min pelsak ramro.ไม่กล้ามั้งเองยังรุนติเวดอนคือหิมินอุ้มจุยมีเองที่เงี้ยก็นูเล็บปาเจนน้ำมันติดโซเชียลจอกไว้ขัดโปกกระสิลง่ายสิแล้ว
ตัวนารีจวนมัวตัวเงี้ยนี่พวกก็ใช้สีละว่ากับหมูที่เราเทเราเจ้กันนู่รีจวนมินติดำส่งส่งนู่มังไงในสุลาอุมักเตะนู่ก็ทวังเขาตัวตัวกันเลยเนี่ยก็ทุ่มหัวจวนไม่กันละจวนอาดูที่ปุ้ยทิ้งเขาละวังโอเลอหารหุ่นก็หักเทลอมจูป้าจวนมินหมูมาเราจูกระโดนเราติกระเจียงอันนี้จันคว้าปนมินหักังมีลูกลูกตักเลยอาดูจูติเงี้ยเงี้ยดูมีนิดลัดสุดทุกคนนี่เราเบียกจะกระโดดเราหัวโตรก็ว่าชาจวนกำลังปนินเราเกลงาลรัวกะอินไงตัวหัดทุดนิยมเฟียยานดิ่งเลือดจัตตาอบานจุลพาร์ดวยเท้าอเมลกับมุรัวจวนการิลรุยนาดูจูกระตักสลามินพัดสันซีอาจารย์เนมเบลจากนิ่งกับขัตตากับปนาอัตลานินกับตานันนิเบอร์ไม่ไม่กับจวนเหตุตักินเอาออกมาจวนมีปมเบิดทับกับสมาจูลหาวหัวสิ่งนั้นตัวกันในเชียงอันนี้เราจะสูเรียลเตะที่ฮานุมริลกังก็ขบยาดมินกับมวยจวนฟอบงาลจัตตากันินมามอตันนามินชาติระตุมนิเบรินกษยาทิ้งเอกินสมเทเลเราชินเลก็ตานะชะเราตัวติกษเริงเสียเฮมิชิงฮานกษยาเลชะชานะปอมินทุนุนสักวิกตายมีนิเราก็อินละช่างตัวนี้ที่ฮานกันนุมเทเราเองไอ้สุดโจ้ก็ว่าจะพังไอ้เราเขินไหมตักใส่สิริงินกันนมปกตินี่ที่ฮานุมสุมินหลัดตัวรินกระโดดเราเจ้ขานุข้ากันนุปุยนี่ตัวเราเชื่อมชามรอก็ตากันอินเชนน่าละที่ฟิลเราไม่เจ้านี่รินกระโดดมาเสทุสุยจวนผมไล่ในนี่ที่ที่เจียงเบี้ยวบุกซีมินกว่านั่นจะติงเหตุสวัสดิ์ทอกหาเขินไหมมินทารออีกกระทุ่ยเราจวนนี่ทุสุยขานนุปุยในไล่นี่ที่อันนิมเหตุจอกันนี่อธินริมดูไม่เอาจะมักกติเขินไหมอตบเจ็บตบมินลงหักละตัวนายนิ่งกิมติตบกระโดดนี่อสุยจอบพวกหักที่ตัวเราบุ้มนนนี่ให้กระตุ้มเราทีตัวพี่ดูตักตักเราตีกษัตริย์ปนกันยิงการทุ่ยที่ตบตัวริงกระดูเราอตุมรวมเมลเขินไม่เลี้ยงงานเอ็งวางเงี้ยตบเราตัวริงกระดูงตังอีรินทุ่นี่ตบตัวริงกระดูตักเจ็ดนี่กระถิ่นลุงดูดานนี่เราตักจุกสอยชักเวทีไม่เอตบตัวริงนี่ดูเราหน้าฉันช่วยเชื่อกังจูอัชันมินจอตโมนังฮันกี่หิมินมังไอเอ็มวางนี่สอยตัวก็ให้ฉันเชียงเขินไม่เอละคนฟีเอ็มจุยเลี้ยงงานเฮมิชิงเจ็ดที่ส่งอินมินชิจียงมามาตัวนี้เกินกษัตริย์เจียนังคลุกเจ็ดอินมินชิจียงเอ็มนี่กำมังไอติปอินเชียอาเชลุตุกมามานี่จู่จวนบอยน่ามินเทนเม็กซีนี่เฮโอ้กำมังไอเจกำมังไอลุตุกเจกำมังไอนะยันรำเรียนไอเรามีภาษาดูไลนี่ติกษัตริย์มาเลกษัตริย์หัวปอดังลำเรากำมังไอเจติจู่กับพบอยเราอเมล่าจวนเนตัวนี้เจียหลังเจียงเขิร์มไอมาเสียเหตุที่กันนี่ไม่เล่าเสียชิดอนครับกันนี่การจะตอบพัลเล่าติดจู่จวนนี่เหมือนตันนี่ก็พัลเล่าอังบกินมินกว่าเลตุมินมินบันงาละรังเฟินกับตุลสันดอร์นี่เราก็มองไอ้นั่นเจดังลำเล่าติไม่ละกันนี่การเสียมชัดเลดูนักนี่เล่าอินุปุยปุยสักนี่เล่าเจ็ดเนียงขันอินเล่าอินังเขารไม่นุปัจจุนจิรูปุยนังชินันเล่าติเฮดิกันนี่อันุปุยเนนอินังก็สอยจูดูเราตักเจตันเองข้านูมีราบทักเจตเล็กนุนติเชเวกตัวเนียงขันมินไข่ขินเทียมัวมังไอ้เนปยานปุยเวลามาหนีฟางไอ้ปูถัดดูตัวเนียงขันอันุปุยสอยดานจุ่มมักกะตีเกี่ยนุปุยเนียนไอ้ที่เนียมินสอยเวอังไอ้ตัวพ่อกับไอ้ตัวงำเราใบเตี้ยทิ้งปุยนรกทิ้งปุยน้องหนีจอยจุงอินกันูจูเราลุดเวเจ้ากันูอมไล่เอมาหันินเฮาจูกระดูเราวางอินกังโอยมักะตอนเดินมาถึงปุ๋ยก็อินดูอินกระริงเราอวันหอยหอมเราไม่ไม่เอ็มไออินเงียกันนู้นทั้งสองเมลสุกับวันคงไอตักนู้นกระริ่งจามเลยตัวก็ถึงปุ๋ยสามเงี้ยฮีกันนู้นจากตัวเลี้ยนี่เฮ้ป้าฮีจงไอปุ๋ยหมดอุศอมเราอังเงินไงมีอะไรกันนู้นชานดันข้ากันล้อมเราเอ็มนี่กันนู้นชานมินไงตัวเลี้ยนี่ที่ก็เชื่อมายามาเสียไอ้นรกนั่นเจนี่เราติชัยถึงปุ๋ยด่ามินชัวสันเลงาละกตานเฮียนกันูเฮียบันลุจวงตักเอมเองติกไล่ปนกตานอมดอนติกษัตริย์อ่ะทิ้งปุยนลามินสวาสนังเจเฮมุนาเฮียนมาโมยนิเวลวะอมตัวระเบี้ยสีนิลาวบกก็ว่าจะฟิกทักเฮิร์ไม่ก็ลาวไว้สินเวเลอันนี้นู่เล่ไปน่ะนานาจวน
ชนจีจวนนี่เองนังเฮียนกี่หิมินเราหดตักจิตในดอนเฮมินง่ายดำละมินปุ่มเละตัวรินต้นดินหุ่นอาจวนกังเงินงำเราเจดานังคลับปากนินเชนน่าฟิลหุ่นอ่ะมิเราหักตัวรีรอจวนกระดูเจนี่กระดิลรู้เหี้ยอวันเชลเราตักเอ็มกี่จวนเองติดไล่ปนหักกินหัวมาเปียร์รัลเข่งปนหักกินหัวมันนี่กี่จวนมินด่าชาลาอินุปุยเนียนลิมตะกินอมรัววัยขัดกระสอมต่อจุกกระสอมนนง่ายเราบุตรจันทร์ชัดปุยกระสอมเจเองกิมกระสยามทะเลอังเรียลเตมินเราหักรออาทิตย์ตักเจติกระเชียกำมังไงยังมินมังไงเวลาวัยขัดปอมินมังไงทั่วสวยเรานักกีน่าอนุปุยจันังบุกให้กระจันตัวนี้อดูตอกินกระตักซาเจนังอ่ะเรียลเตมินนิ่งังกงเองอ่ะมากระทุกเราอนุปุยไงปออันนี้อ่ะอันโนลันิลอมนี่เกลี่ยเล็กเพจมินเหหุน่าจวนอาตันปนเชนังคายังไม่กันเองอ่ะนมเนี่ยอังไม่มินปอยบ่ดูเงี้ยยังจู่หุ่นจุดเห็นเหล่านั้นตัวนางเงี้ยยันกันตบมักตัวเรนี่บุตรจันทร์เลตัวนี้ละเตียงเอ็มทุยให้กักระวังบุตรจันทร์เลจุกระดูตัวเล่นี่ก็สอยจ่อรัวรัวจวนอินเชียร์เน่งกักขัดเล่าสีเล่าจ่อกิเลชตัวมินมังไงเนี่ยตัวหุ่นตาเฮียนอันยังตีกันเล่าริงามาเสกติสวาเลนี่ก็ทุสอยก็สอยไม่เล่าเนี่ยก็ส้มนุ่นเลตัวระวังกันนุนัดจังอินเกี่ยมังเงินกันหดปัวอาเลวเลียดเละโตระวังอาสวยยังเจ้าขันอาทุสวยจุดติดตักตักนิเงี้ยยังเกี่ยวปัวมีดังตั้มตักอหมูเอเมมอมเสียอินดูเวทุรปัวกันเลวสินเลยอาละกาเบสีอมินก้มละวะอามาละกาเบสีตัวนิโตสีละมาเสียมินิตินยันมินคอลโดนัชยานักนิวังอินกับฟอนกับบุลากับดาริงะอาเท็กซ์มูอินเบสีอินดาการ์ตินกับฟอนกับเช็คเสียบกะเบสีน่ะเบดอนทักตักไม่นิเลสีเองวางเตะเชปินเงี้ยกันนุนัดจึงกันเล่ากัลเตียร์อาทิตย์เล่าจวนกันนุนเฮียนอมจานีละวะกันทิเมกันนิสีอาข้าพักให้มังไอตักจิตติกษยานีอาเล่าเล็ดเล่เอเมมังกันนุเล่ป้าอินการะนับปังไม่อินกัทรัวกันนุอินมินเนมนั่งจะเบสีบ่งไม่นิโน่เล่าเล็ดต่อละวังกันอินสูตรพลับปะการขัดโดนกันหักตัวกันจวนมันปอเจ้าเจ็บตัวเล่าเล็ดตัวนิสีเล่าเล็ดตัวอังตัวนายฮันโนปาอินอันหิมเบี้ยงเงออันอินเชนตักตักโตจงเนียงตัวเดียวอินมุดตุ้มลานักโตไก่ป่านินกันทางเจกันโอเลป้ามุดตัวสุกเอ็นวงวงอ่ะตัวการซุ่งข้ากันโอฮันกันติลุ่มหลอกวางอินมินอมจุตาอาจาวงตังกัจฉทุกศิลป์มินไงตัวตุลตุลาจันละมานิเซกมุดมาอันมุดดูไงสีเหล่าอันหาเทงตังมาลำกับปนไงไม่กล้าจุกเชียร์เรื่องน่าเจ้าอมตังเกี่ยมาส่วนโน้ตตัวไม่เห็นอันช่วยกันเต็มติ้งไอ้ระวังพี่อาราล่าชวนอัตตากันยังไม่ทิ้งสินตัวนางหัวนายเลี้ยงกันนี่ไงเราคงคาริงกิกรีจูริงชักเฮอร์ไม่มินติเหล่าทองเฮาจอกตรงเงี้ยนี่ช่างตัวน้ำเหล่าคงคาริงกิกรีจูริงจวัดติ้งเหล่ารู้จ่อคงคาร์ก็หันรัวรัวชวนทิมทำจริงอ่ะไม่กล้าเหล่าดิ้งเร่งจู่กับหมู่ไม่เหล่าเจียงเฮอร์ไม่ตัวนางหัวนายงี้เราติดโดนก็ทำให้เอ็มันนี่อามากำหนดทุกสุขล้อมนั่นแหละทำให้นายจ่าเที่ยวตะเวียงลูดตัวรินนินซ้อมโดนนั่งเงี้ยก็ซ้อมมาไม่เนี่ยเราลูดงาเดียระตัวนางหัวนางติเงี้ยก็ติดโซ่ก็วินเล็กๆต่อก็ไงเจก็ไงตัวริ่งเจ้านาโปก็ทุกเที่ยวก็ซุ่มโดนนัดละเชื่อไม่โดนนินก็เสียเบสีโลกเขาเราวินอรุณลันทุตาทุมักปุยปุยละสวยจุ้ยเวียนอาทุสวยจวนมินทองตักจิตนี่อาซุ่มโดนนัดละเชทเฮียหลังจู่จู่พอกี่มาวางคงเห็นโชว์ละอีทุสวยตัวกังทุสวยตัวกังอ่ะเลี้ยมินไงทักสักไงกระดูอินกังเห็นบอกเสียอาปุยหมดเลี้ยสีอาบุลสฟ้าจวนอาชุนนกอาจาวเลี้ยเตียชัดอาคุตินาเบกดอมบังบังอันหน่วยละมาบีเดอรันบอกตัวหนุนไอเฮียเล่ากันตัวเบสีนี่เล่าอีสวยตัวจู่เอ็งป้อนไอเสียนักตัวกับพ่อสวยถี่เท่าละเว้นนี่ตัวนางจันทร์ไล่ตัวจวนเล่ากับกบีสีเล่าชิมชิมตัวไม่ยินเล่าเอ็งติดกามาเล่ากับกระดิ่งตัวเล่ากับกบีสีงามตัวเล่าเนี่ยตัวนางเงี้ยสวยกระดูเนี่ยมินหัวอามินหูดูตัวไงโดนเล่าติดจุกเชียตัวน้าพ่อเฮียนมินบิดซากเล่าติดกเชียอินเฮน่าเฮียนไงดำเดียวกระดูอามินไงดำชามรอเฮปาจิตที่ทรงกับไหวมกติไล่พุนกังไงอะมุตโตมีเล่ากระตุ้มปอินหูจากนิ่งกับขะตามินิทขัดโปกริลูจังอินกับไปเบาเทงไอซีเล่าจุมีสวยตัวจวนโมอาจานะจานะอีเล่ากันมิเล่าก็เทไม่เล่าวิมดีอันนี้เล่าพ้นนักตุกิงหักเทไม่เล่าวิมดีอีสวยด้วยสวยจวนมินชัวสันโตตะเจ
อัศวกมายังติเหล่านิ่งกะขะตาติงเอกกะฮีกะเวนโจชินเหล่าเล่อิริรู้เหล่าดังลำตะเลฮีกะทิยามเหล่าวิกันเอเกมาวางันนี้ติกะเชียมินมังไอเล่ตูร์ปุ่นกะเบย์สิงอัมเหล่าเจมาเสียกังไงงอยงอยเจียกะมะโมตักจิตเจนีเองติกไล่ปุ่นกังไงตัวเจนีอาทิตักจิตนี้ติโจเชียดมาเสียโจจวนอันเฮน่าเล่เล่นตูรินฉันจะตอกติงสีเหล่ามีภาษาดูไลน์นี้ติกเชียดมาเล่อันหัวปอกกับมังไอหน้าดังลำละวะกับมังไอหน้าอ้วนติงโจกะมีช่วงกว่าติบอยก็ดูเหล่าวางเล่เองมากเชียดเหล่าวางอินกับมังไอนี้กับผมเหล่าไม่เจ้าเนี่ยกังไอดำน่าเบสินเฮลัยเคร่งเคร่งเหล่ากำลังไอเฮียเนี่ยกังไอดำเจกังไอดำซาโตเริงอันนี้อเมล่าจวนทวิงห้อยเมลเริงหมดตัวร่มจวงเหล่ามังไอติดตอมลายเมลหมู่หิมังไอตัวตานจวนนานี่ไม่กระตอมลายเมลกับหมู่ยานกันนาวิกเทยจอกมาเสียงติงเงินมังไอทัวสวยสีเหล่าตักนี่เสียกติมินไอดำจวนกตานตกเอเมมันนี่มีบุ้มมังเล่มีดูเฮาพอมินไอละปุยกติเหล่ามาเสียกับมังไอเจนี่นี่ถิ่นกบุลาอมตุรินกระดูเจียกับมังไอตักเจเจนี่มินมังไอจุกริงโตเฮาเหล่าเบสิงอัมตุรปกันเฮกเหล่ามาเสียกับสวยเหล่าจวนกับพวกเกตเฮาดอนเสียกับมังไอเจมินผมเทหุนกับเหล่าหักเรื่องังเฮคบเวลาเฮียนจุมิหุนจงหักชวกเหล่าไม่ละเปียร์ราลาโปกะเหล่าหักฟูหังเจกะเหล่าหักชินจุกังหักชวกตาติงเองมากกับสวยเทสีเหล่ากันเหล่าอังไม่ยินอรอลชวกตุรกันเหล่าสีเหล่ากะเรื่อยรอจวนกับมังไอเจกับผมเจติบงบงเองมากกับสวยเหล่าวางอินเบย์ดอนเมลจิตินมินเอนะนัดนักกัดเล่นจงจงกับวางจิคันปุยกติทุดิกะเจวางปุยนปุยกติเองกิมวางปุยฮันปุยกติมาเสกกับมังไอเจกงคาร์ลัมปันินจอยม่วงอินักกะลาตรงเทียวเสียหัวน่ะเองมากกับสวยเละเทสีเหล่าจุเล่อกงอ่ะก็ขุดเล่ลำเล่ลำมินกับปุ่มามินกัลสันกับเหล่าตักเจตินีอีดูดูอีสวยกับทุสวยตัวปองไอทะเลวินกับเล่งฮาลิตุมาอีเฟียร์เหล่าอีเฟียร์เหล่าเอ็มไอโอกระจับเล็กๆก็ก็ขุดในนวันนั้นจะเพลทอละกับละมารอนหอยอินซูมนั่นในเรื่องเหล่าเล่เกมาเชียมินมาโมนิติมินเชียตีร์ตุมอังชิมินมินฟอบบอร์บระวาร์เฟนกับเหล่าช่างเล็ดเวียงฮาละก็ขวเวลจะปาร์เล่เมกันเองสวยรอมินน้ำมังไอตัวฮิโมะสวยเวลุรอมินน้ำมังไอเรื่องเอ็มเอาทบสัดจียงเราไรสีจุเกย์มาเฮียนอวันฟิอาซีเอ็มกับมังไอเรื่องเจเองติกะอามาดังลำระวังกันอินฟอบวงฟงอ่ะหุ่นเฮียดิ่งเนี่ยไม่เฮียนกษัตริย์พะเฮียเลยนี่กะโลเมมินมังไอวางอินกะดูลุตุกเจกับมังไอเจนี่ขวเวลามีเจลิมเบลกันเฮียหลังเองติกะจังคันเงี้ยมินมังไอตีเสียชัวเองติเงี้ยนุปุยจุนี่อ่ะลิมเบลไม่ละโจนตั้มตะกันเอ็มเอาสีอ่ะก็จอดเหล่าเทศีเหล่าอเมล่าอินเอ็งทอลนั่นแหละอินรินตอกน้ำมันมีอังคาอุ้มเละต่อมินกว่าเริงจงอินโซฟามินชุดปุยเตะเตะกันมวยอินหลัดเทียมเอวเหล่านี้กับหมูติร์พัดจังจิคันกับตาในเหล่าตัวรินกับสว่างตัวไงเหล่าเจ้ขัดจังคันกับมังไอตัวจริงกับเชียกันอุปยเนียนกันอินเชนน่าละเฟลเจ้าเหล่านี้กัลติร์ไม่จะขัดใจอินกับเชียมาเสียกับกัลติร์เทงังเหล่าเจ้กับกัลติร์พัลเหล่าเจ้นิจอกมาเสียอัตโตปะนัดนั่นเหรอกับเล่นตัสีเจ้ากันนั่นโตเลยเนี่ยก็แค่ไงยมช่วงสุกันนั่นโตระวังกับมังไอเจ้สิ่งจอมตัวนี้ก็มิดไม่เจ้าวะกันอุปยเนี่ยเฮียนที่สติลตักชวนกันอินติลอมต้นเงี้ยลอมเรียลเอาติดช่วงจู่มาเสียที่สติลเจ้าเนี่ยวางอินเรียได้เล่าน้าอุปไปที่ชัดขานาดูเล่าเฮียติดลากไว้ตั้มตักอัตุมเรียงอันนี้มาเสียกับพัลเล่าที่ตัววางอินอัติปุยตินเล่าวะกันฟันโอขานกันนูเป็นการจะสยามชัดกับเบสิตละตามาเสียมานิฟ้าที่เฮียลโป้งไอเที่ยวขบะมังไอนั่นเล่าเล่านิสีอะก็ฟันดำเราป้องไอ้สักเข่าเราก็ฟันูข้าอัฐากง่ายนี่ทุกวันจวนก็ง่ายดำเทโตเราวิ่งขานกันอินเชนจุกันติเฟลเจียมาอีกแล้วน้ำเมลกับหมูจวนก็คงไอ้ตักเจตาเนมกระดูบกเนมดานละกระเทียมเดือดสีเรานุ่นลุยสวยเฮานุ่มเจียนไอ้เรานัดน้ำไม่นี่อีทิ้งลุงอ่ะไปเร่งละอีฟันูจุดเถิงเหลี่ยมสู่ก็จอดเลยโตเราวังเจอีนุ่นบุลจันน่ะกระเทลเวงอ่ะมังไอ้น้ำเจียมินเชียติรามาอีกแล้วอัตโตมินเทนพุยง่ายังอันนี้สุขดวัดตักินมินกว่าเลเลอะอิตานก็อมริงโดนลมเองติกไล่ปนกันที่โนเปียราละพออิตานก็อมริงังกตานิริงังเจกับมังไอเจอตอบตาเอคติซงคาเฮสตอรี่กันไงทักตุรจุนีเอ